এর বাদে হজরত ঈসা গালিল আওরর হফারো গেলাগি। অউ আওরর আরক নাম তিবিরিয়া আওর। বউত মানুষ তান খরে অইয়া যাওয়াত আছলা। তারা তো দেখছিলা, বেমারি অকলর উফরে তাইন কিলা কেরামতি কাম করছইন। হনো গিয়া হারি তান সাহাবি অকলরে লইয়া এক ফাড়র উফরে বইলা। অউ সময় ইহুদি অকলর আজাদি ঈদ গনাইয়া আইছে। ঈসায় চাইয়া দেখলা, বউত মানুষ তান গেছে উঠিয়া আইরা। অউ তান সাহাবি ফিলিপরে কইলা, "ইতা মানষরে খাওয়ানির লাগি আমরা রুটি পাইমু কুন জাগাত?" আসলে ফিলিপরে পরীক্ষা করার লাগি তাইন ইখান জিকাইলা। অইলে কিলা কিতা করবা, ইখান তাইন আগেউ জানতা। ফিলিপে জুয়াব দিলা, "এরারে থুড়া খানি দিলেও 200 দিনারর রুটিয়ে কুলাইতো নায়।" হনো আন্দ্রিয়াস নামে হজরত ঈসার এক সাহাবি আছলা। তাইন অইলা সিমন ফিতরর ভাই। তাইন ঈসারে কইলা, "হুজুর, অনো হুরু এক ফুয়ার গেছে পাঁচখান আটার রুটি আর দুইটা বিরান মাছ আছে। অইলে অত মানষর মাজে ইতায় কিতা অইবো?" ঈসায় হুকুম দিলা, "তুমরা অতা মানষরে ঘাসর উফরে বওয়াই দেও।" তে তারা ঘাসর উফরে বই গেলা। ইনো খালি বেটা মানুষও আছলা অনুমান 5000 জন। বাদে তাইন অউ পাঁচখান রুটি আতো লইয়া আল্লার শুকরিয়া আদায় করিয়া এরারে বাটিয়া দিলা, অলা বিরান মাছও বাটিয়া দিলা। যে যত চাইলো, হে অতখান পাইলো। হকল মানষে পেট ভরি খাইলো। খাইয়া হারলে ঈসায় তান সাহাবি অকলরে কইলা, "খানির বাদে যেতা রইছে, তুমরা অতা এখানো দলা করো, কুন্তা ফালাইও না।" এরা অউ পাঁচখান রুটির বাড়তি টুকরাইন দলা করিয়া 12 টুকরি ভরলা। হজরত ঈসার ই কেরামতি দেখিয়া মানষে মাতামাতি লাগাইলা, "নিশ্চয় এইনউ হউ নবী, যেইন দুনিয়াত তশরিফ আনার কথা।" তেউ ঈসায় বুঝিলিলা, মানষে জুর করিয়া তানরে তারার বাদশা বানানির লাগি ধরতো চার। অখান বুঝিয়া তাইন হিরবার একলাউ ফাড়র উফরে গেলাগি। হাইঞ্জাবালা ঈসার সাহাবি অকল আওরর ফারো গেলা, আর কফরনাউম টাউনো যাইতা করি নাও লইয়া আওর ফাড়ি দেওয়াত লাগলা। ই সময় আন্দাইর অইগেছিল, আর ঈসাও তারার লগে আছলা না। আওরর মাঝখানো যাইতেউ খুব তুফানি বাতাস আর বড় বড় ঢেউ শুরু অইল। অনুমান 3-4 মাইল নাও বাইয়া যাওয়ার বাদে তারা দেখলা, হজরত ঈসা পানির উফরেদি আটিয়া তারার গেছে আইরা। ইতা দেখিয়া সাহাবি অকলে খুব ডরাই গেলা। অউ সময় ঈসায় তারারে কইলা, "ডরাইও না, ই তো আমি।" সাহাবি অকলে তানরে নাওত তুলতা চাইলা, আর তারা যে জাগাত যাওয়ার কথা, লগে লগে নাও গিয়া হনো ফসি গেল।